मनुष्य, इन दोनों के बीच जो अंतर है वो एक अध्याय है जिसे समझना अत्यंत कठिन है। पर इस अध्याय की कल्पना 10 वर्षों पहले से हुई है, जिसकी शुरुआत आरंभ है। प्रचंड बोल मस्तकों के झुंड, आज जंग की घड़ी की तुम हार दो। आन बान शान या की जान का हो दान, आज एक धनुष के बाण पे उतार दो। कुर्सी की पेटी बांध लो, मौसम बिगड़ने वाला है। हरगिज झुकेगा नहीं साला।
विनाश सर्वनाश से जन्मा है ये नया युग। పుట్టగానే ఇచ్చినప్పుడు తెలియలేదు, చచ్చే వరకు ఏడుస్తూనే ఉంటానని. అత్యాచారం చేసి నువ్వు తీయాలి, మేడ పట్టి గొంతు పిసికి కాల పెట్టాలి. నేను చెప్పేదంత లోకం మొత్తం వీణపడాలి. మీ చెల్లి కోసం మీరు జన నిలబడాలి. నేను పాడేది పాటల్ని కదు చిన్నారి మాటలే ఇవి, కన్నులు కల్లార తడి కాపాడేదెవరు మరి? అమ్మాయిల వాకులలోని సంఖ్యలో బంధించి మరి రంగుల ముగ్గుల పొడి రక్తంగా మారిన పడి.
అక్కడ మీకు స్లోగన్ మీరు చెప్తున్నారు.
ఈసారి పెర్ఫార్మెన్స్ బద్దలైపోతుంది. Alexander, I want to see you, my girl.
जानती कोई जानती कोई जानती कोई
రాజులైనా భక్తుడైనా సుఖాభసం ఆయన చివో ఆగునా ఎప్పుడైనా యాదవునా సేకటైతే నాయన చివో ఆగునా పల్లైనా సారైనా మరి ఇంగ్లీష్ అందైనా మరి పల్పై సరిగే అయినా ఏదైనా ఏమైనా जवारे जवारे जवारे
నష్టం వేట ఎంతసేపు
పుట్టగానే ఇచ్చినప్పుడు తెలియలేదు. డాన్స్
పాట